น้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามเจ๊า ตางสถานีวิทยุ ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของครูบาอาจารย์ ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาวเพื่อชาวประชา ผู้มีความเมตตาต่อตนตั๋วแห่งอาตมาภาพ ได้มอบเวลาหื้อมาจัดรายก๋านตางสถานีวิทยุในเครือข่าย โดยเฉพาะในวันจันทร์ ทุกวันจันทร์ช่วงเจ๊า เฮาจะได้มาปบปะกั๋น ในเวลาตี 3 เถิงตี 5 ศรัทธาญาติโยม เป๋นเวลาตี้หลายต้านหลายคนก่ำลังนอนหลับอุตุสบาย แต่หลายต้านหลายคนก็ตื่นมาเป๋นประจ๋ำ ทุกๆ วันก็ตื่นเวลานี้ บางพ่องบางทีก็ตื่นก่อนเวลานี้โดยซ้ำไป ตื่นขึ้นมาได้ฟังเสียงน้ำเสียงธรรม ได้ฟังเรื่องราวจากพระสงฆ์องค์สังฆเจ้าหลายรูปหลายองค์ ตี้ได้มาจัดรายก๋านตวยกั๋น ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวของเฮาตี้นี่ อาตมาภาพก็เป๋นอีกรูปนึ่งตี้ได้มีโอกาสมาใจ๊พื้นตี้ตรงนี้ เวลานี้ปบปะกับศรัทธาญาติโยมตังหลาย ก็ต้องขอขอบคุณครูบาอาจารย์ ท่านพระครูอภิวัฒน์ และสถานีวิทยุทุกสถานีตี้ได้เกาะสัญญาณ ลิงก์สัญญาณ เชื่อมสัญญาณ จากวัดปากตางเจริญไปสู่บ้านสู่จองของศรัทธาญาติโยมในหลายพื้นตี้ตวยกั๋น บ่ว่าจะเป๋นเจียงใหม่ เจียงฮาย ละปูน ลำปาง เมืองแป้ เมืองน่านเนาะ ไปเถิงกั๋นหมด ศรัทธา แปดจังหวัดภาคเหนือ 28 29 สถานี บางช่วงบางเวลาก็ 10 สถานี ห้าสถานี ว่ากั๋นไปต๋ามช่วงเวลาตี้เปิ้นได้มอบหื้อกับตางคลื่นสีขาว คลื่นสีขาวก็คือคลื่นของความบริสุทธิ์ ธรรมะมีอยู่สองอย่างตวยกั๋น ธรรมะเป๋นกำ ธรรมกลางๆ เนาะ ธรรมตี้เป๋นตั๋วดำ ธรรมตี้เป๋นตั๋วขาว แต่กำว่าธรรมะนั้นมันเป๋นกลางๆ อยู่แล้วนะ ศรัทธาญาติโยม อะหยังตี้เกิดขึ้นในโลกนี้เป๋นธรรมดา คนชั่วนี่ก็เป๋นคน จิตใจ๋เป๋นคนสีดำนะ เป๋นสีดำก็เป๋นกรรมชั่วกรรมดำ กรรมดำกรรมขาว ธรรมดำธรรมขาว แต่ว่าโดยทั่วไปแล้วถ้าว่าธรรม ธรรมะเนี่ยมักจะถือว่าเป๋นสิ่งตี้ดี ก็คือเป๋นของดีของขาวเนาะ ของขาวกับของดำนะ ศรัทธาญาติโยม คลื่นสีขาวกับคลื่นสีดำ แน่นอนก็ต้องแตกต่างกั๋นเนาะ คลื่นสีดำก็คือคลื่นตี้เอาไปทำธุรกิจเกี่ยวกับส่งเสริมเรื่องอะหยังเดีย เรื่องตี้มันทำหื้อเกิดกิเลสตัณหา หรือว่ามอมเมาประชาชน นั้นเรียกว่าคลื่นตี้มันเป๋นสีดำนะ สีเทาๆ สีอะหยังก็ว่าไป แต่ในคลื่นสีขาวของเฮาตังหลายครอบครัวคลื่นสีขาว ก็คือเฮาจวนกั๋นเยียะ จวนกั๋นทำ สร้างสมปุญญาปารมีกั๋น ตานะปารมี ศีลปารมี ภาวนาปารมี ส่งเสริมในด้านพวกนี้เกี่ยวกับพระพุทธศาสนา วัฒนธรรมประเพณีตี้ดีก็เอามาสู่สานอู้จ๋ากั๋นเนาะ อันนี้คือคลื่นสีขาว ตื่นขึ้นมาแล้ว ปบปะกั๋นแล้ว วันนี้วันจันทร์ตี้ 11 ศรัทธาญาติโยม 11 ค่ำเดือน 11 เนาะ โอ้ วันนี้เอ็ดเอ็ดหมดนะ 1111 พร่ำว่าเป๋นวันจันทร์ดียิ่งแล้ว ตรงกับวันตี้ 11 ใสผ่องแผ้ว เดือนกันยา ศักราชพระพุทธาได้ 2566 พระวรรษา ศรัทธาญาติโยม เหลือแหมกี่วันเฮาจะได้ปบปะกั๋น 13 14 12 13 14 15 นะ แหม 4 วันเน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย ถ้านับวันนี้ก็เป๋นห้านะ เหลือ 4 วันเนาะ วันตี้อาตมานี่เหลือ 3 วันจะไปนอนดอยนางแก้วแล้ว วันตี้ 15 เนาะ อันนี้ก็เป๋นกิจกรรมงานบุญ งานของเครือข่ายคลื่นสีขาว ตี้จะร่วมกั๋นทำเนาะ จริงๆ แล้วก็เป๋นงานในพื้นที่ของอำเภอดอยสะเก็ดกับอำเภอเวียงป่าเป้า เจ้าของพื้นที่ตี้เฮาได้ร่วมเยียะร่วมสร้างร่วมบูรณะปฏิสังขรณ์ ในส่วนของพระธาตุสีสองเมือง พระเจ้าสีสองเมือง ม่อนสีสองเมือง หรือว่าดอยนางแก้วเดิมนั่นเอง ศรัทธา นะ ก็เป๋นกิจกรรมตี้ครูบาอาจ๋ารย์ได้ส่งเสริมได้เริ่มทำกั๋นมาเป๋นเวลาหลายปี๋แล้ว ตั้งแต่อดีตเดิมมาก็ถือว่าเป๋น 40-50 ปี๋แล้วเนาะ ศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์คลื่นสีขาวของเฮาก็ไปหัน โอ้ อันไปสืบกำกึ๊ดของครูบาอาจ๋ารย์ ยึดเจตนาเดิมเปิ้นนะ สืบกำกึ๊ดยึดเจตนานำพาประชาชน นำพาประชาชนไปในแนวทางตี้ครูบาอาจ๋ารย์แต่ก่อนเก่าเปิ้นกึ๊ดเปิ้นดำริไว้ เมื่อก่อนนี้ก๋ายไปหั้นนี่มีแต่สีวลึงนะ ปลัดขิกนี่ ศรัทธาญาติโยมแดงปะลื้อปะลึง หัวแดงปะลื้อปะล่าอยู่ตรงนั้น แม่นางแก้วเปิ้นชอบอย่างอั้นว่า ไปปู๋จาไปบวงสรวงเปิ้น ครูบาอาจ๋ารย์เปิ้นก็หันว่า โอ้ บ้านเฮาเป๋นเมืองพุทธอย่างใดว่า นับถือแล้วจะได้ไปทำอย่างนี้นะ เปิ้นก็เลยว่า เออ เนี่ย อย่างใดจะดึงสติของคนตังหลายหื้อกลับมาหาน้ำหาธรรม มาเป๋นสีขาว บ่ใจ้งมงาย เป๋นสีเทา เป๋นสีมัว เป๋นสีมืด เป๋นกิเลส เป๋นตัณหา เป๋นอวิชชา ก็ปากั๋นไปกึ๊ดล้ำต๋ามสร้างเจ้าคุณมหาทรัพย์ หลวงป้อเจ้าอดีตเจ้าคณะอำเภอเวียงป่าเป้า และหลวงป้ออดีตเจ้าคณะอำเภอดอยสะเก็ด และอดีตเจ้าคณะอำเภอเชียงใหม่ในขณะนั้น ปาพระภิกษุสงฆ์องค์เณรและศรัทธาตังหลายไปทำกั๋น ก็ทำหื้อเลิกกาจุดเริ่มต้นในสิ่งตี้ดีก็เกิดขึ้น บ่าเดี่ยวนี้ไปผ่อบ่หันแล้วเนาะ ศรัทธา หัวแดงปะลึปะลึงนั้นมีแล้วเนาะ มีแต่พระธาตุเจดีย์อยู่ตังบนม่อนสูงๆ ปู้นนะ ม่อนพระศรีสองเมือง ม่อนเจดีย์ศรีสองเมือง ตั้งตระหง่านขาวอร่ามขาวงามผ่องใสอยู่ตรงนั้นนะ อนาคตไปหน้าบ่แน่นะ จะมีก๋านละทองก็เป๋นไปได้ ได้ข่าวแว่วๆ มาเหมือนกั๋น แต่ 16 นี้จะมีก๋านทำพิธี พิธีเข้าสลากนะ กิ๋นเข้าสลาก ถือว่าเป๋นก๋านกิ๋นเข้าสลากปี๋แรก ตั้งแต่เฮาบูรณะมาแล้วก็ทำกิจกรรมต่างๆ มา ปี๋นี้มีก๋านประกาศกิ๋นเข้าสลากเป๋นทางก๋าน ปี๋ก่อนอาจจะทำ แต่ว่าทำบ่ได้ประกาศหื้อคนตังหลายได้ไปมีส่วนร่วม ปี๋นี้จาวลำปางไปหลายเน่อ ปี้น้องตังหลาย แน่ ลำปางไปสองสามตู้เหมือนกั๋นนะ สองสามตู้จะไปกิ๋นเข้าสลากตี้ปู้นต๋ามกฎกติกาตี้ครูบาอาจ๋ารย์แจ้งมา เอาไปสองก๋วยนะ บ่หื้อเอานักกว่านั้น สะดวกในก๋านเดินทาง สะดวกในก๋านขึ้นไป เพราะว่าม่อนศรีสองเมืองเนี่ยบ่มีตางรถขึ้นนะ ศรัทธา มีแต่เดินเตียวขึ้น ฉะนั้นก็จะเตียวขึ้นนี่จะต้องมีอัน ก๋วยบ่นัก ถ้าก๋วยนักบ่ลุ่งปุ้มปั้มขึ้นลงขึ้นลงหมดแรงพอดีเนาะ เอาละ เข้ารายก๋านมาตั้งเมิน บ่ได้ไหว้พระกำเดียว ไหว้พระเสียก่อนเน่อ ศรัทธาญาติโยม อ่ะ อี่ป้ออี่แม่ตื่นแล้ว อ้าว ลุกมาสูสียูยีต๋า ไหว้พระกราบพระก่อน ตี้นอนก็นอนไป นอนนอนฟังไป แล้วก็ไหว้พระในใจ๋ไปเน่อ กราบพระพร้อมกั๋น กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกรณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ไหว้พระกราบพระพร้อมกั๋นเรียบร้อยแล้ว ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ลำดับต่อไปเนาะ ก็จะได้นำศรัทธาญาติโยมตังหลายเข้าสู่เรื่องราวของกิจกรรมวันตี้ 16 เนาะ เพราะว่าเหลือเวลาแหม 3-4 วันเท่านั้นเนาะ จะเถิงวันตี้ 16 แล้ว วันก๋านตานสลากพัดเนาะ ก็เนื่องด้วยประเพณีเดือน 12 นะ ศรัทธา เดือน 12 เป็งเนี่ย เดือน 12 เป็งก็ ซึ่งก็จะเถิง เริ่มต้นตั้งแต่วันตี้ 30 นะ เดือนกันยาเนี่ยนะ วันตี้ 30 เดือนกันยานี่ก็ถือว่าเป๋นเรื่องราวของวันตี้ ตั้งแต่วันตี้ บ่ใจ้ 30 ตั้งแต่วันตี้ 16 นี่ก่ะ ใจ้ 15 นี่ก่ะเนาะ ตั้งแต่วันตี้ 15 นี่ก็เป๋นเดือน 12 นะ ศรัทธาญาติโยม ตั้งแต่วันตี้ 15 ขึ้น 1 ค่ำเดือน 12 นี่ วันตี้ 16 นี่ก็ 2 ค่ำเดือน 12 ก๋านตานหาผีต๋าย ก๋านตานหาคนต๋าย ญาติกาตังหลายตี้เปิ้นล่วงลับมรณาไปสู่ปรโลกไปหน้า เรียกว่าตานเปตผีเนาะ ประเพณีตังเหนือของเฮาทุกวัดทุกวา ศรัทธา ซึ่งช่วงนี้ฤดูกาลนี้ก็จะมีก๋านตานเปตผี ตานข้าวสลากนะ กิจกรรมนี้ก็เป๋นเวลาประมาณ 1 เดือนนะ 1 เดือน 15 วันเถิง 1 เดือน ตี้มักจะมีก๋านตานหาผีต๋ายกั๋น ตลอดเถิงในเรื่องของข้าวสลากฮากไม้นี่ก็จะเริ่มตั้งแต่เนี้ย เดือน 12 ขึ้น 12 ค่ำ วันเวลาพวกนี้นะ จะมีข้าวสลากหลายตี้หลายแห่งเกิดขึ้นนะ ศรัทธา ก่อนตี้จะอู้เรื่องราวของวันตี้ 16 เปตผี เป๋นรายละเอียดต่างๆ อู้เอิญเจิญจวนศรัทธาญาติโยม ก็อยากจะวันนี้เจ๊าๆ บางเตื้อบางทีอี่ป้ออี่แม่ยังบ่ค่อยตื่นดีกำเตื้อ เอ้า จะเตศน์ตำพื้นเมืองหื้อฟังเหียก่อน แล้วก็อู้กั๋นจ๋ากั๋น มีเวลา 2 ชั่วโมงก็ไล่เรียงอู้จ๋ากั๋นไปเรื่อยๆ เนาะ ก็จะอู้เถิงเรื่องของเปตผีตวย เตศน์ธรรมเปตผี อู้เถิงเรื่องความสำคัญของงานเปตผี ตี้มาตี้ไปของเปตผี หื้อศรัทธาได้ฮับฟังเนาะ จะเตศน์ธรรมเปตผีหื้อศรัทธาญาติโยมได้ฮับฟังก่อน ใผจะเป๋นเจ้าภาพตวยกั๋นนะ เป๋นเจ้าภาพกัณฑ์ธรรม เอ้า ใส่ขันไว้เลย ใส่ขันไว้เลย ไปวัดไปวาของต้านวันพระวันศีล เอ้า เอาไปถวายเป๋นก้าน้ำก้าไฟวัดวาอารามต่างๆ เนาะ ศรัทธาญาติโยม ธรรมพื้นเมืองเปตผี อุทิศถวายส่วนบุญส่วนกุศลแก่ผู้วายชนม์ เทศน์ทำนองร้อยแก้วสำนวนพื้นเมืองนะ ของต้านอาจ๋ารย์มหาทวี เขื่อนแก้วเนาะ ศรัทธา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวา ราชะกะเห วิหะระติ เวฬุวะเน นิสสายะ สัตถา อิมัง ธัมมะเตสะนัง อาหาริตวา พิมพิสารัง อารัมปะติ ราชา จินเตสี มาตาปิตา จะ ญาตะกา มัยหัง กาละกะตานิ กุสะลานิ ธัมมานิ ญาติเปตา ลัพพะหิ มาตาปิตา จะ ญาตะกา มัยหัง กาละกะตานิ กุสะลานิ ธัมมานิ ญาติเปตา ลัพพะตีติ สาธะโว ดูราสัปปุริสะตังหลาย จุ่งตั้งโสตะปะสาทดูดาฟัง ยังราชธรรมเตสนาแห่งพระพุทธเจ้า อันจื้อว่าเปตเปีย ดังเฮาจักวิสัชนาไปไปนานี้เต๊อะ อตีเตกาเล ปางเมื่อพระพุทธเจ้าแห่งเฮายังสถิตสำราญยังอยู่ในแก้วกู่เวฬุวนาราม อันเป๋นตี้โผดเมตต๋าเตสนาแก่ปัณณะสัตว์ตังหลาย ยามนั้นพระญาพิมพิสารก็ยังสำราญ อยู่ในห้องผาสาทแห่งต๋น รัตติยาในก๋างคืนจักดาใก้รุ่งมาแล้ว พระญาเจ้าพิมพิสารก็มาจิตนา หายังญาติกาวงศามาตาปิต๋าปี้น้องอันได้ตกไปสู่แห่งห้องอบาย หรือว่าเขาตังหลายได้เมือเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ เฮาจักได้เสวยเขา และจักได้เสวยยังตุ๊กข์และสุข บ่อาจจักฮู้ได้ พระญาพิมพิสารกิตนาในใจ๋ต๋นว่า มีปุคคละผู้ใดอาจสามารถจะฮู้ได้ พระบาทไท้สัพพัญญูเต้านั้น จึ่งจักแก้ยังความสะหลังสันติหะอันสงสัยแก่คนและเตวดาตังหลาย กันพระญาพิมพิสารกึ๊ดคะนิงใจ๋ดังอั้นแล้ว จึ่งมีอาชญาหื้อเสนาอามาตย์จัดแจ๋งแต่งดา ยังข้าวน้ำโภชนาอาหารพร้อมด้วยบริวารเป๋นอันมาก เสด็จเข้าไปสู่อาวาสเวฬุวันอันเป๋นตี้สำราญ แห่งพระทศพลญาณแล้วก็ยกมือสานกราบไหว้วันตาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้าต๋นทรงคุณอนันตาหาตี้สุดบ่ได้ ข้าบาทไท้ขอปุจฉาถาม อันว่าปุคคละผู้ใดมีใจ๋ศรัทธา ยังเจื้อในคุณแก้วตึงสามอัน ได้หื้อตานข้าวน้ำโภชนะอาหารถวายเป๋นตาน แก่ฝูงเปรตอันได้ฮับตุ๊กขเวทนาในสัมปาริยกภพไปหน้า เป๋นอันจื้อว่าปุคคละผู้นั้นมีความกตัญญูกตเวทิตาต๋ามแบบเบา จารีตประเพณีโบราณอันโพธิสัตว์เจ้าตังหลายกระทำมาแต่ก่อน กระทำบุญอุทิศส่วนบุญไปหายังปิต๋ามารดา ป้อแม่ครูบาอาจ๋ารย์อันได้สืบแตนยังเข้าของสัมปัตติไฮ่นากามเขตในเมื่ออยู่เมืองคน ได้จื้อว่าปุคคละผู้นั้นเป๋นผู้มีผญาอันนักปราชญ์หากยกย่องว่าเป๋นผู้มีความกตัญญูต๋าตอบแตน คุณป้อคุณแม่ หื้อเขาเจ้าตังหลายเหล่านั้น หื้อได้ป๊นจากตุ๊กข์ หื้อได้เถิงสุข จุ่งปากั๋นตกแต่งยังจตุปัจจัยตึงสี่ มีผ้า จีวร ภิกขาหาร มาถวายเป๋นตานแก่พระสงฆ์องค์สังฆเจ้า มีพระพุทธเจ้าว่า เป๋นประธานก็หากมี จักมีผละอานิสงส์มากนักจะแล ดูรา มหาราชะ กั๋นเถิงเดือนสารัชะ เดือน 12 มาไขว่มาฮอดจายมภิบาล ก็ป๋งอนุญาตปล่อยยังสัตว์นรก หื้อได้มาเยี่ยมยังฝูงหมู่ลูกหลานป้อแม่ปี้น้องครูบาอาจ๋ารย์สามิกาลูกเต้า อันผู้อยู่เมืองคน หื้อได้ฮับส่วนบุญส่วนกุศลเขาตังหลาย กั๋นว่าฝูงเปรตตังหลายขึ้นมารอดแล้ว เขาก็หีบเซาะแสวงหาฝูงญาติปี้น้องอันอยู่แห่งห้องเมืองคน หวังจักได้ฮับผลบุญส่วนกุศล หื้อต๋นได้ป๊นจากอันเป๋นเปตวิสัย ส่วนฝูงเปรตตังหลายอันเป๋นป้อและแม่ปู่ย่าต๋ายาย ก็รีบพะผายแล่นไปหาลูกเต้าหลานเหลน ส่วนฝูงเปรตอันเป๋นลูกหลานเหลนก็แล่นไปเซาะหายังปิต๋ามารดา ปู่ย่าต๋ายายแห่งใผมันเซาะแสวงหาในเขตห้อง ผู้เป๋นน้องก็แล่นไปหาปี้ ผู้เป๋นปี้ก็แล่นไปหาน้องทั่วแห่งห้องเกหา ส่วนเปรตผู้เป๋นสามีก็แล่นไปหาภริยาเมียเก่า ส่วนเมียนั้นเล่าก็แล่นไปหาผัวหก แล่นเซาะหาต๋ามเกหาและกองใหญ่น้อย กองน้อยใหญ่พับเรียบไขว่ไปมาในวัดวาอารามกุฏิวิหารและโบสถ์ เปื้อจักถ้าฮับเอาของตานอันลูกหลานปั๋นยื่นหื้อ บางพ่องก็ไปสำแดงหื้อหันต๋นตั๋ว บางพ่องก็ไปเข้านิมิตกำฝันของฝูงหมู่อันอยู่เมืองคน กั๋นว่าฝูงเปรตตังหลายได้ยินกฎหมายรายจื้อเขาก็จื้นซูยินดี ได้ฮับตานเปตพีเขาเหล่านั้นก็อนุโมทนาตานหื้อลูกหลานได้อยู่ดีมีสุข หื้อมีโจคมีลาภ สักการะก๋านปั๋นจะป๊นจากภัยกังวลอันตราย หื้อได้มั่งมูลตุ่นเต้า มีข้าวมีของ มีเงินมีทอง กิ๋นก็อย่าได้หมด จกก็อย่าได้เสี้ยง หื้อมีอายุมั่นยืนยาว และปั๋นดังฝูงเปรตลางพ่องก็จ๋ากั๋นว่า หมู่ตุคาตังหลายได้ฮับแล้วว่าอั้น ส่วนฝูงเปรตตี้ยังบ่ได้ฮับส่วนบุญก็มีความเววนฮ้อนใจ๋ว่าจักกระทำฉันใด ยังบ่มีใผทำบุญมาหื้อปอจวน จักดาเถิงเวลาหมดเขต เหตุว่ากำปายหลังมากำปายหลังมากำบังเกิดเกิง บ่หื้อหันยังหมู่ปี้น้องทำบุญไปหาลวดได้ต้อง ทุกขเวทนาอดอยากหาตี้เปิ้งบ่ได้ เหตุบ่ได้ทำบุญเมื่อยังคน บ่ได้ทำบุญกุศลใส่ข้าวบาตรหยาดน้ำหมายตาน บ่ได้ฮักษาศีลฟังธรรมอยู่โดยความประมาทลาสา บ่ได้บวชก้ำจูศาสนาพระเจ้าว่า บ่ได้ยกเอาลูกเต้าหลานเหลนมาบวช นั้นเหตุนั้นจึงลวดได้มาเป๋นเปรตทุกขเวทเวทนา ฝูงปิต๋ามารดาบ่ได้กึ๊ด บ่ได้กึ๊ดฮอดเมื่อเขาเตาะต๋ายละตอดสมปัตติเข้าของสืบแตนมา ก็ซ้ำเป๋นคนปาลาบาปใบ้ ฮับเอาของเฮาไปแล้ว บ่กระทำบุญหา สัพเพเปตา อันว่าเปรตตังหลาย ก็จ๋าจ๋มซามฝูงอันได้ร่วมสร้างอยู่ยังคน บ่เกยทำบุญไปหาสักเตื้อ บ่มีใจ๋ใฝ่เอื้อ กึ๊ดเถิงหาเป๋นผู้หาผญาปัญญาบ่ได้ บ่กิ๋นบ่ตาน เปรตตังหลายก็บ่ได้หันญาติปี้น้องทำบุญไปหาเขา ก็จ๋าจ๋มซาม นานาต่างๆ ว่าหาตี้เปิ้งอาศัยบ่ได้ กันเถิงก๋ำหนดมาไขว้ ก็จักได้ไปอยู่ตี้สู่ยังนรกตี้เก่าดูรา มหาราชะ ส่วนฝูงเปรต ฝูงญาติกาภริยา ลูกเต้าปิต๋ามารดาเล่า ปู่ย่าต๋ายายอันเกิดในอบายตึงสี่ รุกขเตวดาอยู่ยังต้นไม้เถื่อนถ้ำภูผา แม่น้ำฝายเหมือง กั๋นเขาฮู้ข่าวกระทำบุญ เขาก็ปากั๋นมาผะสุมจุมนุมกั๋นในสักกะจุมปูทวีป ต๋ามจารีตประเพณี เดือน 12 ปี๋ไหน มีเตื้อมนุสสาปิ อันว่าปุคคละผู้มีผญา ผู้มีศรัทธาอย่างเจื้อในคุณแก้วสามประก๋าน ปากั๋นทำบุญหื้อตานบ่ขาด อุทิศหยาดน้ำ ไปหากั๋นได้อนุโมทนาแล้ว ขอจุ่งเมื่อเกิดในจั๊นฟ้าเลิศ เมืองสวรรค์ ขอหื้อมีสุขสำราญบ่อย่าจะแล ธรรมเตสนาต่างสุดตั๋ว อันกั๋นพญาปิมพิสารได้ฟังยังรสธรรมเตสนาเมี้ยนแล้ว ก็เสด็จไปอยู่ตี้อยู่แห่งต๋นก็มีแล ตั้งแต่แรกนั้นมาพญาก็ปาหมู่เสนาอำมาตย์ประชาราษฎร์ตังหลาย กระทำบุญหื้อตานบ่ขาด บ่ประมาทลาสาหากได้ ดับจีวากากาจากมนุสสชาติเมืองคนก็ได้ บ่ได้ตุ๊กข์จ๋นอดอยาก ทุกภวชาติเป๋นดีเป๋นเศรษฐี มีห้างอยู่ต่างกิ๋น อยู่ต่างเตตาน มีสุขสำราญแต๊ดีหลีในภวชาตินี้และชาติหน้า ถลาบเมืองฟ้าและเนรปานบ่อย่าจะแลนา ขียาสังวรรณ สียาสังวรรณนาจ๋าห้องเหตุเปตพีก็บังคมสมเด็จ อ้าว ศรัทธาญาติโยม จบไปแล้ว เอ้า ใผเป๋นเจ้าภาพกัณฑ์เทศน์ เอ้า เก๋ณฑ์ เก๋ณฑ์พระเจ้าเน่อ ในบ้านในจองยื่นยก อุทิศหาใผ หาป้อหาแม่ ปิต๋ามารดา ตั้งจิตเจตนาไว้แล้ว หยาดน้ำหมายตานเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะทาสี เม อะกาสี เม ญาติมิตตา สะขา จะ เม เปตานะ ปูชา จะ กะตา อุรารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวตา สัพพะพุทธา สัพพะธัมมา สัพพะสังฆานุภาเวนะ สทาโสตถิ ภะวันตุเต อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง อ่ะ ศรัทธาญาติโยม จบลงไปเนาะ ธรรมเปตภี ปุพพเปตภีนะ เรื่องราวของปุพพเปตภี คือก๋านทำพลีกรรมเพื่ออุทิศทานแก่ผู้ตี้ล่วงลับไปก่อนแล้ว จัดเป๋นตานคือก๋านหื้ออันนึ่งของบุคคลตี้ยังมีชีวิตอยู่ในโลกนี้ จัดเป๋นบุญกิริยาวัตถุ คือตี้ตั้งแห่งก๋านบำเพ็ญ บำเพ็ญบุญ บำเพ็ญกุศลเนาะ คุณงามความดีตังหลาย ในพุทธศาสนาได้แสดงเถิงก๋านอุทิศส่วนบุญส่วนกุศลไปหื้อแก่ผู้ต๋ายไปแล้วไว้มาก หลายตี้หลายแห่งศรัทธา อันเป๋นก๋านยอมฮับเถิงความมีอยู่ของผลตี้บุคคลอุทิศไปหื้อแก่ผู้ต๋าย ซึ่งเป๋นแนวความกึ๊ดตี้มีมาก่อนพุทธศาสนา ก่อนพุทธกาล เมื่อพระพุทธศาสนาบังเกิดขึ้น โดยมีตี้มาตี้ไปดังนี้นะศรัทธา เมื่อครั้งนึ่ง เมื่อพระพุทธเจ้าเสด็จประทับอยู่ตี้กรุงราชคฤห์ โปรดฮับนิมนต์พระเจ้าพิมพิสาร เพื่อเสวยภัตตาหารในวันรุ่งขึ้น ครั้นเถิงเวลาแล้ว พระพุทธเจ้าก็ทรงฮับมหาทานในราชนิเวศของพระเจ้าพิมพิสาร เสวยแล้วในขณะนั้น เปรตตังหลายตี้เป๋นญาติของพระเจ้าพิมพิสาร ก็มาห้อมล้อมอยู่ตี้ในบริเวณตี้พระเจ้าพิมพิสารทำเป๋นโฮงทานถวายแก่พระพุทธเจ้าและพระสาวกตังหลาย หวังว่าพระเจ้าพิมพิสารจะทรงอุทิศส่วนบุญสุนทรทานหื้อเขา พระเจ้าพิมพิสารถวายมหาทานแก่พระพุทธเจ้าแล้วก็กังวลกึ๊ดอยู่ แต่เรื่องตี้ประทับของสมเด็จพระผู้มีพระภาคเจ้าอย่างเดียว บ่ได้ทรงอุทิศตานไปหื้อแก่ใผ ต๋อนนั้นพระผู้มีพระภาคเจ้ายังบ่มีตี้ประทับกำเตื้อ ศรัทธา ยังบ่มีวัดวาอารามตี้ประทับกำเตื้อ พระเจ้าพิมพิสารก็กึ๊ดเถิงเรื่องนั้นว่าจะหื้อพระพุทธเจ้าประทับอยู่ตี้ไหนอย่างใด จะหื้อใผแป๋งใผสร้างตรงไหนเนาะ ศรัทธาญาติโยมก็กึ๊ดอยู่ ถวายอาหารแล้วก็เลยบ่ได้มีใจ๋ตี้จะอุทิศหาใผสักคนอ่ะ เมื่อเถิงเวลากลางคืน ศรัทธา พวกเปรตตี้สิ้นหวังจากก๋านอุทิศทาน พากั๋นออกมาทำเสียงต่างๆ ทั่วราชนิเวศ เถิงรุ่งเจ๊า พระเจ้าพิมพิสารก็เกิดความหวาดกลัวสลดพระราชหฤทัย ทรงกราบทูลเรื่องนี้แก่พระพุทธเจ้า ว่าเสียงตี้ได้ยินตะคืนนั้นเกิดขึ้นเพราะเหตุใด เกิดอะหยังขึ้นแก่พระองค์หรือเปล่า พระพุทธเจ้าก็ตรัสว่า โอ้ เสียงตี้ได้ยินนั้นเป๋นเสียงญาติของพระองค์เนาะ เป๋นเสียงญาติของพระองค์ ญาติของพระองค์เขาตี้ต๋ายไปแล้วเนี่ย มาขอส่วนบุญส่วนกุศลว่าอั้น ส่วนบุญส่วนกุศล พระพุทธเจ้าก็ได้บอกเขาไป เขาบ่ได้ฮับส่วนบุญส่วนกุศลก็เลยมา ได้เลยมาหาเนาะ เปรตพวกนั้นสิ้นหวังแล้วจึงมาส่งเสียงแบบนั้น พระเจ้าพิมพิสารก็กราบทูลขอหื้อพระพุทธเจ้าทรงฮับนิมนต์ไปเสวยในพระราชนิเวศในวันรุ่งขึ้น ในวันรุ่งขึ้นเนาะ เพื่อจะได้อุทิศตานแก่ญาติตี้เป๋นเปรตเหล่านั้น ซึ่งพอเถิงวันรุ่งขึ้นแหมวันนึ่ง พระพุทธองค์ก็เสด็จไปภายในพระราชนิเวศของพระเจ้าพิมพิสารพร้อมตังภิกษุสงฆ์ สุสงฆ์กลุ่มใหญ่ ได้ทำอาก๋าน พระพุทธเจ้าได้ทำหื้ออาก๋านของเปรตตังหลายนั้นปรากฏเฉพาะหน้าพระเจ้าพิมพิสาร พระเจ้าพิมพิสารถวายน้ำทักษิโณทกแล้ว กล่าวว่า ขอทานนี้จงมีแก่พวกท่านในขณะนั้น ก็บังเกิดสระบกขรณีขึ้น พวกเปรตปากั๋นชำระต๋น ดื่มน้ำนำน้ำ ระงับความลำบากหิวกระหาย ก็มีผิวพรรณผุดผ่องดังทองทา ลำดับนั้นพระเจ้าพิมพิสารได้ถวายข้าวยาคูและของเคี้ยวของกิ๋น ทรงอุทิศส่วนบุญส่วนกุศล โภชนาอาหารตังหลายอันเป๋นทิพย์ก็บังเกิดขึ้น พวกเปรตนั้นก็พากั๋นบริโภคของทิพย์นั้นก็มีอินทรีย์บริบูรณ์ ถัดมาก็ทรงถวายผ้า และเสนาสนะเครื่องอลังการต่างๆ แล้วก็อุทิศของเหล่านั้นอันเป๋นทิพย์ก็บังเกิดแก่เปรตตังหลาย แต่นั้นพระพุทธเจ้าก็เสวยพระกระยาหารจ๋นเสร็จ แล้วก็ตรัสอนุโมทนาสรรเสริญเถิงคุณของก๋านทำทักษิโณทกของพระเจ้าพิมพิสาร ทักษิณานุปทานกิจนั้นน่ะ ศรัทธา ก๋านทำปุพพเปตพลี ย่อมบำรุงความฮักความนับถือในบรรพบุรุษของต๋น หื้อได้เจริญกุศล ส่วนกตัญญูกตเวทิตา เป๋นตางมาแห่งความรุ่งเรืองแห่งวงศ์สกุล พระศาสดาจึงได้ทรงอนุญาตทรงสรรเสริญบุคคลตี้ทำบุญในลักษณะเช่นนี้ว่าเป๋นผู้มีความกตัญญูกตเวที ศรัทธา เนาะ อ้าว ผ่อเวลาแล้ว โอ้ 03 นาฬิกา ตี 3 46 นาที เอ้า ช่วงแรกนี้ก็จะแบ่งปันเว น้อยเฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา ชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัด